الشيطان الرجيم. بسم الله الرحمن الرحيم. وعد الله الذين آمنوا منكم وعملوا الصالحات ليستخلفنهم في الأرض كما استخلف الذين من قبلهم وليمكنن لهم دينهم الذي ارتضى لهم وليبدلنهم من بعد خوفهم وليبدلنهم من بعد خوفهم أمنا يعبدونني لا يشركون بي شيئا ومن كفر بعد ذلك فأولئك هم الفاسقون. وأقيموا الصلاة وآتوا الزكاة وأطيعوا الرسول لعلكم ترحمون. صدق الله العظيم. بسم الله الرحمن الرحيم. ﷲއަށް ޙަމްދާ ސަނާ ކިޔަމޭ ނިކަން މޮޅު ބަސްތަކުން، ﷲ ދެއްވެވި ނިޢުމަތަށް ޝުކުރުން ފުރޭ ފަދަ ބަސްތަކުން. ފަށްފަށުން ކައު ސާހިބަށް ޞަލަވާތް މި ލެއްވުން އެދި ދުޢާ، ދަންނަވަން އާލުން މިތާ، އަޞްޙާބުނާ އަދި މިތުރުނާ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ލޭފަވެތި ވަޒީރުންނާ އެންމެހާ އާނަންދަ ޢިއްޒަތްތެރިން، ބަނޑިދޫ ކައުންސިލްގެ ޢިއްޒަތްތެރި މެންބަރުން، އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތު އަޚުންނާއި އުޚްތުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ދަންނަވަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުރިއަށް މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާލުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން، ޚާއްޞަކޮށް ދާލް އަތޮޅަށް ކުރައްވާ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އިންތިޒާމް ކުރެވުނު ރަސްމީ ޙަފްލާ. އެހެންކަމުން، މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލު ކޮށްދެއްވީތީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަންފުޅުގަ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު މަރްޙަބާ ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވެވި ޓީމުގެ އެންމެހާ މެންބަރުންނަށްވެސް ހިތުގެ އުމުގުން އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތަކުން މަރްޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންގެ އިތުރުން، ދުރާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ، އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ ދަންނަވަން. އާދެ، މިއަދަކީ ދާލް ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށްވެސް ޚާއްޞަ އުފާވެރި ދުވަހެއް. އާދެ، ބަވަނަވަމުން މިދާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ނަޒަރު ހިންގާއިރުވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ދުނިޔެ ތަރައްގީވަމުން ކުރިއަރަމުން އަންނަ ޒަމާނެއް. އާދެ، މިއަދުގެ މި ޙާލަތަށް ވިސްނާއިރު، ތަރައްގީގެ ދުވެލީގަ ބަނޑިދޫވެސް މިއަންނަނީ ދާލް އަތޮޅުގެ އެހެނިހެން ރަށްތަކާ ވާދަކޮށް، އެތައް ގޮތަކުން އަރުތަވެރި ނޫރާނީ ތަރައްގީ ހޯދަމުން. ބަނޑިދޫގެ ތަރައްގީގެ ސޮފްހާތަކަށް މިއަދު އިތުރުވެގެން ގޮސްފައިވާ ބިންގާ އެޅިގެންދިޔަ އައިސް ޕްލާންޓްގެ ޕްރޮޖެކްޓްގެ އިތުރުން، ރައްޔިތުންނަށް އެތައް ގޮތަކުން މުހިއްމުވެފައިވާ އޭޓީއެމްގެ ހުވަފެންވެސް ހަގީގަތަކަށްވެ، މިއަދު މި ބަނޑިދޫގެ މުސްތަގްބަލް މިވަނީ ތަރައްގީގެ ހަރުފަތުން މުޅިން އާ އުސްމިނަކަށް ވާސިލްވެފަ. އާދެ، މިރަށުގެ ކުދިބޮޑު އެންމެންގެ ހިތްތަކުގަ މިކަމުގެ އުފާވެރި އިޙްސާސްތައް ބިންވަޅު ނެގިގެން ދާއިރު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ކަމީ، އެ މަނިކުފާނުގެ ހިތްޕުޅުގަ ރައްޔިތުންގެ މައްޗަށް އޮތް ލޯތްބާއި، އިސްލާމީ އަޚުވަންތަކަމުގެ ކުލުނުވެރިކަން ހާމަވެގެންދާ އަލިގަދަ ހެއްކެއް ކަމުގަ ދަންނަވާލަން. އެހެންކަމުން، މިފަދަ އުފާވެރި ކަމާއި ތަރައްގީއެއް މިރަށަށް ގެނެސްދެއްވީތީ، އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރުގެ ލޭފަވެތި ވަޒީރުންނަށް ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި އުފާވެރި ޙަފްލާ ފަށައިދިނީ ބަނޑިދޫ ސްކޫލްގެ ވައިސް ކެޕްޓަން ޢާއިޝަތު އިލްފާ އާތިފް މޫސާ. އަދި މި އުފާވެރި ރަސްމިއްޔާތު ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހުށައަޅައިދެނީ ބަނޑިދޫ ސްކޫލްގެ ކެޕްޓަން އަޅުގަނޑު ޢާއިޝަތު އިޝާ ޢީސާ އާދަމް. އާދެ، ހިތުން ޝުކުރާއި ތަޢުރީފާ އަދާ ނުވެވޭ ވަރެއް ނޫނޭ. މިތަން ފެނުމުން އަލުން ޤައުމީ އަސަރު ނުކުރާ ވަރެއް ނޫނޭ. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޒިރީން، މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ބަނޑިދޫގެ ރައްޔިތުންގެ ފަރާތުން މަރްޙަބާ ޝުކުރު ދެންނެވުން. އަޅުގަނޑުމެންގެ މި ރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ޝުކުރު ދެންނެވުމާ މަރްޙަބާ ދެންނެވުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ ބަނޑިދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު މޫސާ. ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް އަލްފާޟިލް މުޙައްމަދު މޫސާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ ރިވެތި އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތުގެ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުމެންގެ ރަށުގެ އެންމެ މުހިއްމު މޭސްތިރިން ކަމުގައިވާ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން، އަދި އަޅުގަނޑުމެންގެ ސްކޫލުގެ ލޮބުވެތި ދަރިވަރުންނާ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝައްކެއް ނެތް، މި ޖަލްސާއަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ކަންކަން ގާތުން ބައްލަވާ، އަޅުގަނޑުމެންގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަކީ ކޮބާތޯ ބައްލަވާ، އަޅުގަނޑުމެންނަށް އެކަންކަން ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ބައްދަލުކުރުމެއްކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެމަނިކުފާނު ރާއްޖޭގެ މި ޒަޢާމަތާ ހަވާލުވި ފަހުން، ރާއްޖެއަށް މި ގެންނަމުންދާ ތަފާތު އަޅުގަނޑުމެންގެ އެންމެ ނިކަމެތި ރައްޔިތު މީހާޔާ ހަމައަށް އެ އަޅުގަނޑުމެންނަށް އެ ލިބޭ ކުރިއެރުމާ އެމަނިކުފާނުގެ ހަރުދަނާ ވިސްނުންފުޅު އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފާކޮށް އެކަމަށްޓަކާ އެމަނިކުފާނަށް ޝުކުރު އަދާކުރާ ކަމެއް. އާދެ، އަޅުގަނޑުމެން އިހަށްދުވަހުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ ކޮންމެ ރައްޔިތެއް ބޭސްފަރުވާޔަށް ބޭރަށްދާން އެޖެހޭ ކޮންމެ ހާލަތެއްގަ އަންނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެންނަށް 500 ޑޮލަރު 1000 ޑޮލަރަށް ބަދަލުވެގެން އެދާ އަޅުގަނޑުމެންނަށް އެދެވި މެސެޖް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން މިއަދުގަ 500 ޑޮލަރު ހޯދައިގެން ބޭރަށް ގޮސް އެ ފަރުވާ ކުރެވޭ ވަރެއް ނުވޭ. އަޅުގަނޑުމެންގެ ވިޔަފާރިވެރިޔަކު ނުވަތަ އަޅުގަނޑުމެން ވިޔަފާރިވެރިޔަކާ ގުޅިފަ ހުންނަ ބޭފުޅުންނަށް ޑޮލަރު އެބޭފުޅުންގެ އޯގާތެރިކަމާއެކީގަ ހޯދުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ނިކަމެތި ރައްޔަތުން އަޅުގަނޑުމެންގެ ރިސޯޓުތަކުގެ އޯނަރުންނާ އެހާ ގާތް ގުޅުމެއް ނޯވޭ. އާޚިރު ނަތީޖާއަކީ، އަޅުގަނޑުމެންގެ ނިކަމެތި ރައްޔަތުން އެއްކަލަ ޑޮލަރު ހޯދުން ކަޅު ބާޒާރުން ބޮޑު އަގުގަ. އަޅުގަނޑުމެންގެ ކަމުވޮށިގެންވާ ނުވަތަ މަތީ ރޭންކުގަ އުޅޭ ބޭފުޅުން، އެކިއެކި ރިސޯޓްތަކުގެ އޯނަރުންނާ ގުޅިފަ ތިބި ބޭފުޅުން އެ ކުޑަ އަގުގަ މިހާރު ވެސް ދަނީ ޑޮލަރު ހޯދަމުން. އިނގޭތޯ؟ އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރައީސް އެ ނެންގެވި ޑިސިޝަންގެ ސަބަބުން، އެ ނިންމެވި ނިންމެވުމުގެ ސަބަބުން އަޅުގަނޑުމެން ނިކަމެތި ރައްޔަތުންނަށް ވަރަށް ބޮޑު ފަސޭހަޔަކާ ލާބަޔާ މަންފާ ކުރާނެކަން އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން އެންމެހާ ރައްޔަތުންގެ ނަމުގަ މަނިކުފާނަށް ހާސްފަހަރުން ޝުކުރު އަދާކުރަން. އާދެ، މި އަޅުގަނޑުމެންގެ ރަށުގެ ބަލާލީމަ ވެސް އެނގޭނެ އަޅުގަނޑުމެން ރަށުގައަކީ ވެސް ބިދޭސީ ވަރަށް ގިނަ ރަށެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބިދޭސީން ވަރަށް ގިނަ. އެހެން ނަމަވެސް ސަރުކާރުގެ މިއަދުގެ ޕޮލިސީގެ ތެރެއިން ބޭރު ފަރާތްތައް މި ނުގަވާއިދުން އުޅޭ ބިދޭސީންގެ ވަނަވަރުތައް ބަލާ، އެ ބިދޭސީންގެ ކަންކަން ފުރިހަމަކޮށް އަޅުގަނޑުމެންނަށް އޭގެ ރައްޔިތުންނަށް ފައިދާ ލިބޭ ގޮތަށް އެބޭފުޅުންގެ ހުރިހާ ކަމެއް އިންތިޒާމު ކޮށްދެވުމުން ދިއުމަކީ ވެސް އަޅުގަނޑު މިއަދު ވަރަށް އުފާކުރާ ކަމެއް. އާދެ، އެގޮތަށް އަޅުގަނޑުމެންނަށް މިއަދުގަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް ދެއްކެން އެބަހުރި. އެހެން ނަމަވެސް އަޅުގަނޑު މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ޓަކާ ކޮށްދެއްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް ޝުކުރު އަދާކުރުމަށް ފަހުގަ ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ކަމެއް މި ޕޯޑިއަމްގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އަޅުގަނޑުމެން ދާދި ދެންމެއަކު މިއައީ ކައުންސިލާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ޑަބްލިއުޑީސީ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކޮށް، ވަރަށް ގިނަ ކަންތައްތަކަކާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، އަޅުގަނޑުމެން ހިޔާލު ބަދަލުކޮށްފަ. އަޅުގަނޑު ވަރަށް ކުރުކޮށް ރައްޔިތުންނަށް ޓަކާ، ރައްޔިތުން ހަމަ ގައިމުވެސް އަޅުގަނޑު އެ ވާހަކަ ދެއްކިކަން ކަށަވަރު ކުރަން ބޭނުންވާނެކަން އަޅުގަނޑަށް ޔަގީން. އެހެންވީމަ އަޅުގަނޑު ކުރުކޮށް ހަމަ ރައްޔިތުންނަށް އަޅުގަނޑު ހުށައެޅި ހުށައެޅުންތައް ހާމަކޮށްދޭނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުށައެޅީ، އަޅުގަނޑުމެންގެ ރަށުގެ މިއޮތް އިޖްތިމާޢީ މައްސަލަތައް ހައްލު ކޮށްދެއްވުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާށޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ރަށުން ހިއްކެން އޮތް އެންމެ ރަނގަޅަކަށް ބިން ހިއްކަވާ ދެއްވާ، އަޅުގަނޑުމެންގެ ރަށުގަ ރަށްވަށާ ރިވެޓްމަންޓް ޖެހޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވުމަކީ، އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް ކަމަށް. އަޅުގަނޑު މި ބައްދަލުވުމަށް އައުމުގެ ކުރިއަށް ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑުމެންގެ އެކުލަވާލި ފަރާތާ ކޮންމެސް ވަރަކަށް ވާހަކަ ދެއްކިން. އެ އަޅުގަނޑުމެން އެ ބައްދަލުވުމުގެ މަޝްވަރާ ދިޔަ ގޮތުން. އެހެން ނަމަވެސް އެބޭފުޅާ ދެންނެވި ގޮތުގަ މިހާރުގަ އެ ލޭންޑް ޔޫސް ޕްލޭން ހެދިފަ ވާނީ ރަށް ހިއްކެން އޮތް ބައި ފާހަގަ ކުރުމަށް، ފާހަގަ ކޮށްފަ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މާބޮޑު ޕްލޭނެއް ނެހެދުނަސް، ޓޫރިޒަމްގެ އޭރިއާ އަދި އަޅުގަނޑުމެންގެ މޫދަށް އެރޭ ޕިކްނިކް އޭރިއާ ފަދަ ސަރަހައްދުތައް ފާހަގަ ނުކުރެވުނަސް، ރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން، ބިނާވެށި ޕްލޭން އެކުލަވާލެވިފަ ވަނީ ހިއްކާ ސަރަހައްދު ވެސް ފާހަގަ ކޮށްފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭގެއަށް އެ އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ބަދަލުތައް ފަސޭހަކަމާއެކީގަ ގެނެވޭނެ އިންތިޒާމްތައް ހަމަޖެއްސޭ ހާލަތުގަ އޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްރަށްވެހިންނަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަކީ ނިޢުމަތަށް ޝުކުރު ކުރާ ބައެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެ ނިޢުމަތެއް ދެމި އޮންނާނީ އަޅުގަނޑުމެން އެ ނިޢުމަތަކަށް ޝުކުރު ކުރަން ދަންނަ ބައެއް އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އުޅޭނަމަ. އެހެންމަ ބަނޑިދޫ ރައްޔިތުން އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކީ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަރުވަން، ބަނޑިދޫ ރައްޔިތުންނަކީ ބަނޑިދޫގެ ރައްޔިތުންނަށްޓަކާ ކޮށްދޭ ކޮންމެ ކަމަކަށް މަނިކުފާނަށް ހެޔޮހިތުން ޝުކުރުވެރިވާން ދަންނަ ބައެއްގެ ގޮތުގަ ވާނެ ކަމުގަ އަޅުގަނޑު ޔަގީންކަމާއެކީގަ އަރުވަން. ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން އެދުނު ކަންކަން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ހުށައެޅީ މީދޫގަ އޮތް ބައްދަލުވުމެއްގަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ޑަބްލިއުޑީސީއާ ކައުންސިލާ އެކީގަ އެ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވި މި ވަގުތުން ވަގުތަށް މަގުފާރުގެ ކަންތައްތަކަށް، ސަހަރާގެ މަގުފާރު ކަންތައްތަކަށް މި ބައްލަވާ ދެއްވާ އެކަން މިނިސްޓަރަށް ހަވާލު ކުރެއްވި. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ބައްދަލުވުމުގަ އެކަން ކުރައްވަން. މިހާރުގެ މަގުފާރުގެ މަސައްކަތް ދަނީ. އަޅުގަނޑު ވަރަށް އުފާކުރަން ފެނަކަޔާ ހަވާލުކުރުން ކުރިއަށް ދާތީ. އަދި ހަމަ އެއާއެކީގަ މިހާރުގަ އަޅުގަނޑުމެންގެ އައިސް ޕްލާންޓުގެ ކަންކަން މި އަޅުގަނޑުމެން މި ހުސްއެކަނި ޕޭޕަރަކު ނޫން މިއޮތީ މިހާރުގަ. އަޅުގަނޑުމެންގެ މަސައްކަތް މިހާރު މިވަނީ ބަޔަކަށް ހަވާލުވެސް ކޮށްފަ. މިއަދުގަ އަޅުގަނޑުމެންގެ މަސްވެރިންނަށް އެ އުފާވެރިކަން ﷲގެ ހެޔޮ ރަޙުމަތްފުޅުން އަންނާނެ. އަޅުގަނޑު މަސްވެރިންނަށް މިހާރުގަ ދުރު ރާސްތާއެއް ދަތުރުކުރާކަށް ނުޖެހޭނެ މާލެއިން އަޅުގަނޑުމެން އައިސް، ރަށަށް އައިސް، އަނބިދަރިންނާ ބައްދަލުކޮށް، އަދި އައިސް އަޅައިގެން އެ ބޭފުޅުން ކަނޑުތަކަށް ނިކުންނާނެ. އެހެންމަ އެއީ މަސްވެރިންނަށް ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ހަމައެއާއެކީގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިރަށުގަ ހުރި ކުދި އޮޑިފަހަރު ފަރުމަސްވެރިކަމަށް ހާއްސަ ކުރެވި، ފަރުމަހުގެ މަސްވެރިކަން މިރަށުގަ ފުޅާ ދާއިރާއެއްގަ ކުރާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަޅުގަނޑުމެންގެ ފައިބަރު މަސައްކަތް ކުރާ އިންޑަސްޓްރީ މަސައްކަތްތަކެއް ކުރާތީވެ، ފައިބަރު މަސައްކަތް ކުރާތީ އިނޑިގީފަ ތަކެތިން މި މަސައްކަތް ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން އޭޓީއެމް ބެހެއްޓުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިޔަފާރިތަކަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި އާންމު ރައްޔިތުންނަށް ލިބުނު ކުރިއެރުމެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރާއްޖެ އަދި އަޅުގަނޑުމެން އޭޓީއެމްއާ ނުލާ ކުރިއަށް ދެވޭނެ މަގެއް ނެތް. އަޅުގަނޑުމެންގެ މިތިބި އިސް ރަށްވެހިން ހަމަ އެބޭފުޅުންނަކަށް ފޯނުތަކުން މުއާމަލާތް ކުރާކަށް ނޭނގެ. އަޅުގަނޑުމެން އެބޭފުޅުން ދެންނެވީމަ ލާރިކޮޅު ނަގަން އެ ކުރާ މަސައްކަތް އަޅުގަނޑުގެ ވެސް މުސްކުޅި ބައްޕަޔަކު ހުންނާތީ އިހުސާސް ކުރެވޭ. އެހެންވީމަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިންނަށް ހާއްސަކޮށް ވަރަށް ބޮޑެތި ފައިދާތަކެއްވެ އަދި ވިޔަފާރިތަކަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުންމީދު ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތްލައްވާ ކާމިޔާބު ދެއްވުން. އަޅުގަނޑުމެންނަށް އަދަށްވުރެ ފެހި މާދަމެއް ދެއްކުން. ވަގުތާ ހާލުގެ ގޮތުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނީ. ގިނަ ވާހަކަތައް އަޅުގަނޑު ހުންނާނީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ އަނެއް މި ހިއްސާ ކުރައްވާފަ ކަމަށް ވާތީވެ، އެކަންތައްތަކަށް ރިޢާޔަތްކޮށްދެއްވުމަށް އަޅުގަނޑު އާދޭހާއެކީގަ ސްޕީޗުގަ ފާހަގަކޮށްދެއްވުމަކީ ވަރަށް އާދޭހާއެކީގަ ދަންނަވާ ދަންނަވަމުން. އަޅުގަނޑުމެން މިއަދުގަ މި ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމުގެ ކުރިއަށް ވެއްސެވުނު ހިމަފޮދު ވާރޭ އޭގެން އަޅުގަނޑަށް ރަމްޒުކޮށްދެވެނީ އަޅުގަނޑުމެންނަށް ރަޙުމަތުގެ ވާރޭގެ ގޮތުގަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ދަތުރުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިކުރައްވާ ދަތުރުގަ ބޮޑު ކާމިޔާބީތަކާ ބޮޑު ކުރިއެރުންތަކެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުއްމީދުކޮށް، އެކަމަށް ދުޢާކުރާ ހާލުގަ އަދިވެސް އަޅުގަނޑު އެއްފަހަރު ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެންދެއްވީތީ ފަށްފަށުން ބަނޑިދޫގަ ފޮޅިފަވާ ހުރިހާ މާމެލާމެލީގެ ގުލްދަސްތާސްތަކުން އެމަނިކުފާނަށް މަރުޙަބާޔާ ޝުކުރު އަދާކުރަމުން، އަދި ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ޝުކުރު އަދާކުރަމުން، އަޅުގަނޑުމެންނަކީ ޝުކުރުވެރިވާ، ޝުކުރު ކުރަން ދަންނަ ބައެއްގެ ގޮތުގަ ﷲ ތަޢާލާ ލެއްވުމަށް އެދި ދުޢާ ކުރާ ހާލުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ އިއްޒަތްތެރި ރައީސް. ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އުފެދިފައިވާ އިޚްލާޞްތެރި ޝުޢޫރުތައް ވިދާޅުވެދެއްވައިފީމު. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، ގައުމެއް ކުރިއަރާ ތަރައްގީގެ މަގުގަ ފައިތިލަ ސާބިތު ކުރެވޭނީ، އެ ގައުމެއް ހިންގެވުމާ ހަވާލުވެ ހުންނަވާ މާލިމީގެ ޙިކުމަތްތެރިކަމާ، ޢިލްމާ، ޙިލްމު ގުޅިލާމެހިގެން. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނޭ ފަދައިން، މި ގައުމުގެ ހުންގާނުގަ ހިއްޕަވައިގެން މިވަގުތު މި ހުންނެވީ އެފަދަ މާލިމީއެއްކަން ޔަގީން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ، ބަނޑިދޫ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ބަނޑިދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، އެންމެހާ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، ސްކޫލް ދަރިވަރުން، ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑާ އެކީގަ ވަފްދުގަ ވަޑައިގެންނެވި އެންމެހާ ބައިވެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މެންދުރު ވަގުތު މި ރަށަށް އާދެވުމުން ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ބަނޑިދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މައިގަނޑު މެސެޖަކީ، ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ މިރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ސަމާލުކަން ދޭ ވާހަކަ. ރަށުގެ އެކިއެކި ސިނާއަތްތައް، މަސްވެރިކަން ޚާއްޞަކޮށް ކުރިއެރުވުމުގަ އަޅުގަނޑުމެންގެ ފުރިހަމަ އެއްބާރުލުން ދޭނެ ވާހަކަ، ލިބޭނެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން މިވަނީ މިގޮތުން އައިސް ޕްލާންޓްގެ އަމަލީ މަސައްކަތް ފަށާފަ. އެއީވެސް ހަމަ މިދެންނެވި ގޮތަށް މަސްވެރިކަމަށް ޚާއްޞަކޮށް، މިރަށުގެ މަސްވެރިކަމުގެ އިންޑަސްޓްރީގެ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކަށް އޭގެން ވަރަށް ބޮޑު ނަފައެއް ލިބޭނެ ކަމެއް. އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގޮސް ނިމޭނެ. ހަމަ އެއާއެކީގަ މިރަށުގަ ދެންވެސް ފެށިފަ، އެހެންނަމަވެސް އެކި ސަބަބުތަކާ ހެދި އެހާ ބާރަށް ނުހިނގާ ހުރި އެކި ކަހަލަ މަސައްކަތްތައް ވެސް އެބަހުރި. އެކަންކަން ވެސް އަޅުގަނޑުމެން މިހާރު ފަށާފަ މިވާ މަސައްކަތްތަކުގެ ތެރެއިން މިރަށުގަ ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ އެންމެ ލަސްވެގެން މިގޮތަށް ހުއްޓިފަހުރި ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑުމެން ފަށާނަން. އެއީ އަޅުގަނޑު މި ދޭތެރެއިން ރިޔާސީ ބަޔާނުގަ ދެންނެވި ވާހަކައެއް. ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ފެށި، އެހެންނަމަވެސް މެދުކެނޑިފަ ހުރި ނޫނިޔާ މަޑުޖެހިފަ ހުރި މަޝްރޫއުތައް އަލުން ފަށައިގަނެގެން ކުރިއަށް ގެންދާނަމޭ، ފެށިގެން ދާނޭ މި ފެބްރުއަރީ މަހާ މާޗް މަހުގެ ތެރޭގަ. އެގޮތުން މިރަށުގަސް ކުރިއަށް ގެންދެވޭނެ. އާދެ، ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ކައުންސިލް އަދި މުއައްސަސާތަކުން އަޅުގަނޑާ ބައްދަލުކުރެއްވި. އަދި އޭގެ ފަހުން އިސް ރަށްވެހިންގެ ބޭފުޅުން ވެސް އަޅުގަނޑާ ބައްދަލުކުރެއްވެވި. ރައްޔިތުންގެ އުއްމީދުތަކާ ރައްޔިތުން ބޭނުންވެލައްވާ ކަންކަމަކީ ކޮބައިކަން ތިބޭފުޅުން ވަނީ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑު ރައްޔިތުން ގާތުގަ ހަގީގަތުގަ މިގޮތަށް އައިސް ވަގުތު މި ހޭދަ ކުރަނީވެސް މި ބޭނުމުގަ. ކޮބާކަން ރައްޔިތުން ބޭނުންވާ ގޮތަކީ ވަރަށް ގާތުން އޮޅުންފިލުމަށް. އަޅުގަނޑަށްވެސް މާލޭގަ މަޑުކޮށްލައިގެން ހުރެ އެ އޮންނަ ނިޒާމުގެ ތެރެއިން ސިޓީ ބިޓީ ފޮނުވި ރަށުން ޓީމުތައް މާލެ އައިސް ކުރީ ޒަމާނުގަ ކަންކުރާ ގޮތަށް ކުރެވިދާނެ. އެއީ އެކަމުގަ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައަކަށް ނުވޭ. އަޅުގަނޑު އެގޮތަކަށް ކަންކަން ކުރާކަށް ބޭނުމެއް ނޫން. އެހެންވެ، އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލެއް ލިބޭ ރައްޔިތުން ގާތަށް މިހެން އައިސް ބައްދަލުކޮށް ކަންކަން އޮޅުންފިލުމުގަ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، އަޅުގަނޑުގެ ފަލްސަފާއަކީ ރައްޔިތުންގެ ގާތުން ކަންކަން އޮޅުންފިލުވާ، ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ކޮށްދިނުންކަން. މިރަށުގެ ރައްޔިތުން އެގޮތުން ބަލާއިރު، ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމަކަށް މިއޮތީ ޖާގަ ފަޅުތެރެއިން ލިބެން އޮތް އެންމެ ފުޅާ މިނެއްގަ މިރަށުގެ ތެރޭގަ ހުރި ފައިބަރު މަސައްކަތް ކުރުން ފަދަ ކުނި ކޮށި ކަހަލަ ރައްޔިތުންގެ ތެރޭގަ ހުރުމުގެ ސަބަބުން ދަތި އުނދަގޫވާ ކަންކަން ބަދަލު ކުރެވޭނެ ކަހަލަ ބިމެއް ހިކިގެން ދިޔުން. މިސްކިތުގަ އިސްރަށްވެހިން ވިދާޅުވަނީ ތިބޭއިރުގަ ވަރަށް އުނދަގޫވާ ކަމަށް ކުނީގެ ވަސް ދުވާތީ. އަދި ފައިބަރު މަސައްކަތަކީ ކޮންމެ ގޮތެއްވިޔަސް މީހުން ދިރިއުޅޭ ސަރަހައްދެއްގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ކެންސަރު ބަލި އެކި ކަހަލަ ބަލިތަކަށް ވާސިލްވާ ކުނޑި އުފެދޭ މަސައްކަތަކަށް ވާތީ. އެހެންވީމަ މިހެން ހުރި ގިނަ ކަންތައްތަކެއް މިރަށުގެ މިވަގުތުގެ ބިން އޮތްގޮތުން މީހުން ދިރި ނޫޅޭ ސަރަހައްދަކަށް މާ ދުރަކަށް ގެންދެވޭކަށް ނެތް ވާހަކަ ވިދާޅުވި. އެހެންވީމަ، އަޅުގަނޑު ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ދެންމެ މިދެންނެވި ފަދައިން، ރައްޔިތުން ގާތަށް އައިސް އަޅުގަނޑު ކަންކަން މި އޮޅުންފިލުވަނީ ރައްޔިތުން ބޭނުންވާ އަމާޒަށް ކަންކަން ގެންގޮސް ދިނުމަށް ކަމުގަ ވާތީ. އަޅުގަނޑު ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ތި އެދިވަޑައިގަންނަވާ ގޮތަށް ސަރުކާރުން އެކަމަށް ފުރިހަމަ އިޖާބައެއް ދޭނެ ވާހަކަ، އެކަން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ދޭ ވާހަކަ. މިކަން ކުރެވޭނެ ގޮތަކީ، މިރަށުގެ ކައުންސިލުން ރައްޔިތުންގެ ގާތުން މަޝްވަރާ އޮޅުންފިލުވައިގެން، މަޝްވަރާ ހޯއްދަވައިގެން، މިހާރު ހެދިފައި ބިން ބޭނުން ކުރާނެ ގޮތުގެ ޕްލޭން، ނޫނިޔާ ލޭންޑް ޔޫސް ޕްލޭން، ތި ވިދާޅުވާ ކަންކަން ތަރުތީބު ކުރެވޭނެ ގޮތަށް ބައްލަވައިގެން އަލުން މުރާޖާ ކޮށްލަވަންވީ. ލޭންޑް ޔޫސް ޕްލޭން އެމެންޑް ކުރައްވާފަ، ކަމާބެހޭ ވުޒާރާއިން ފާސް ކުރެއްވީމަ، ކުރިއަށް ދާންވީ މަގު އޮތީ ސާފުކޮށް ފެންނަން. ޓޫރިޒަމް މަސައްކަތަށް ބޭނުންކުރާ ނޫނިޔާ ކަނޑައަޅާފައި ސަރަހައްދު އެގޮތުގަ ބޭއްވުމަށް ބޭނުންވާ ގޮތަށް، މޫދަށް އެރޭ ސަރަހައްދު ހިމާޔަތްވެފަ ރީތިކޮށް އޮންނަން ބޭނުންވާ ގޮތަށް، މިކަންކަން ހިމެނޭ ގޮތަށް، މިރަށުގެ ފަޅުތެރެއިން ހިއްކެން އޮތީ ކިހާވަރެއްގެ ޖާގައެއްކަން މި ލޭންޑް ޔޫސް ޕްލޭންގަ ފާހަގަ ކޮށްދެއްވުން. ކޮށްދެއްވީމަ، ދެން ވަރަށް ސާފު ކިހިނެއްކަން މަސައްކަތް ކުރިއަށް ގެންދަންވީ. އެހެންވީމަ، މި މަސައްކަތް ވީހާވެސް އަވަހަކަށް ނިންމާލެއްވީމަ، އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތައް މެދުވެރިކޮށް، މި ޕްލޭނާ އެއްގޮތަށް، މި ޕްލޭންގަ ކުލަޖައްސާދިނުމަށްޓަކާ، ހަގީގަތުގަ އެކަން ވެގެންދާ ގޮތަށް ކަންކަން ސަރުކާރު ތެރެއިން ބައްޓަން ކޮށްދިނުމުގެ މަސައްކަތް ފަށާނަން. އިރާދަކުރެއްވިއްޔާ، އަމަލީ ގޮތުން މީގެ ނަތީޖާއަކަށް ވާނީ، އަމަލީ ގޮތުން ބިން ހިއްކި، މިރަށުގެ މިދެންނެވި ހުރިހާ މަޤްޞަދެއް ހާސިލްވާ ގޮތަށް ޖާގަ ބާއްވައިގެން، މިރަށަށް މިދެންނެވި މަސައްކަތްތައް ކުރާ ތަންތަން ބަދަލު ކުރެވޭވަރުގެ ބިން ހިއްކުމުގެ މަޝްރޫއެއް އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު ތެރޭގަ، މިއަހަރުގެ ބަޖެޓުން ޖާގަ ނޫފެއްދޭ ކަމަށް ވަންޏާ، މިއަހަރުގެ ބަޖެޓު މިއޮތީ ކުރީބައިގަ މަޝްރޫއުތަކަކަށް ކަނޑައެޅިފަ. މިއަހަރު ނުހިއްކޭ ނަމަ، އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު ތެރޭގަ މި މަޝްރޫއު އަމަލީ ގޮތުން ކުރިއަށް ގެންގޮސްދޭނަން، އިރާދަކުރެއްވިއްޔާ ގެންގޮސްދީ އެކަން ނިންމަދޭނަން. އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އެހެންވީމަ މިއަންނަ އަހަރު ތެރޭގަ 2026ގެ ތެރޭގަ އަމަލީ ގޮތުން ބިން ހިއްކާ ރަށް ގިރުމުގެ ސަރަހައްދު، ރަށް ގިރާ ސަރަހައްދުތައް މި މަޝްރޫއުގެ ތެރެއިން ހިމާޔަތް ކުރުމުގެ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ އެންމެ ލަސްކޮށް ކަމަށް ބަލާނަމަވެސް ނިމިގެން ދާނެ. ދެން ހަމަ އެއާއެކީގަ އެތަނަށް ބަދަލު ކުރަން ޖެހޭ މަސައްކަތްތައް ބަދަލު ކުރުން ކުރިއަށް ގެންދެވޭނެ. ދެން ރަށުގެ މަސްވެރިންނަށް ޚާއްޞަކޮށް އޮޑިވެރިންނަށް ކުދި ދޯނިތައް ބޭނުންކުރާ ފަރާތްތައް ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރައްޔިތުން ފާހަގަކުރައްވަނީ، ކައުންސިލް ބައްދަލުވުމުގަ ވެސް ފާހަގަކުރެއްވި، އަދި އިސްރަށްވެހިން ވެސް ފާހަގަކުރެއްވި، ބޭރު ތޮށި ބަދަލުކޮށްދިނުމަށް ޖާގަ އިތުރުކުރުމަށް. މީ މިހާރު ހެދިފުރި ބަނދަރުތައް ހެދިފުރި ރަށްރަށުގަ، ޚާއްޞަކޮށް މަސްވެރިކަން ކުރާ ރަށްރަށުގަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން ބައެއް އެހެން ރަށްރަށުގަ ވެސް އެގޮތަށް މަސައްކަތްތައް އެބަ ކުރަން. އެހެން އަޅުގަނޑަށް އަންޑަސްޓޭންޑް ވޭ އޭގެ މުހިއްމުކަން. ބޭރު ތޮށި ބަދަލު ކުރެވުނީމަ އެ ލިބެނީ އިތުރު ޖާގަ. އޭގެ ފައިދާ ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ އެއީ ބޭކާރު ޚަރަދެއް ނޫން. އެއީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ދިގުރާސްތާއަށް ބަލާއިރުގަސް މިރަށަށް ކުރެވޭ އިންވެސްޓްމަންޓަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން ދެން އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އެ މަޝްރޫއު ތިބޭފުޅުންނަށް ކުރިއަށް ގެންގޮސްދޭނަން. މިހެން މި ދެންނެވީ އެއީ ފުދޭވަރެއް ޚަރަދެއް ދާނެ ކަމެއް، މިއަހަރުގެ ބަޖެޓުގަ ބަޖެޓްކޮށްފައެއް ނެތް އެކަމަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަންނަ އަހަރަށް ޓޭބަލް ކުރަން ޖެހޭނެ. އެކަމަކު އަމަލީ މަސައްކަތް އަޅުގަނޑުމެންގެ ކަމާބެހޭ ވުޒާރާތަކުން ކުރާ މަސައްކަތް ތެރެއިން މޮބިލައިޒް ކުރެވޭ ނަމަ ނުފެށޭނެ ވާހަކައެއް ނޫން. އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު ތެރޭގަ ކޮށްދޭނެ ވާހަކަ. އެއީ އެންމެ ލަސް ޑޭޓް. އެހެންވީމަ، އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު ތެރޭގަ މި މައިގަނޑު ދެ މަޝްރޫއު ކުރިއަށް ދާނެ އިރާދަކުރެއްވިއްޔާ. ބިން ހިއްކުމުގެ މަޝްރޫއު، އެއާ ގުޅިގެން ރަށްގިރުން ހައްލުކުރުމާ، ބަނދަރުގެ ބޭރު ތޮއްޓަށް ގެންނަންވާ ބަދަލުތައް ގެނެސްދިނުން. އެހެން ބައްލަވާ އެގޮތަށް މި އަހަރު ތެރޭގަ ވާން އޮތް ވަރެއް ކޮށްދޭނަން، ނުކުރެވޭ ކަމަށް ހަމަ އެންމެ ލަސްވެގެން މިއަންނަ އަހަރު މި ދެ މަޝްރޫއު ކުރިއަށް ގެންދާނަން. އާދެ. މިއަހަރު އެކަމަކު ބައިވަރު ކަންކަން ހިނގާނެ. މިސާލަކަށް މިއަދު ފެށިގެން މިދިޔަ އައިސް ޕްލާންޓް މަޝްރޫއު. އަދި އެއާއެކީގަ އެބަހުރި ވަރަށް މުހިއްމު މަސައްކަތްތައް ކުރަން. މިސާލަކަށް ދަންނަވަންޏާ އަޅުގަނޑު މިއަހަރު ބަޖެޓުން އެންމެ އިސްކަމެއް މިދޭ ދެ ދާއިރާއަކީ ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާ ހައްލުކުރުން. މިރަށުގެ ތައުލީމީ ދާއިރާއަށް ބަލާއިރުގަވެސް ވަރަށް ހައްލުކުރަންޖެހޭ ކަންކަން އެބަހުރި. އެގޮތުން ކްލާސްރޫމްތައް އިތުރުކުރުން، މަލްޓިޕާޕަސް ހޯލް، ސައިންސް ލެބް، މިތަންތަން ހެދުމަކީ މިރަށުގެ ސްކޫލަށް ބޭނުންވާ ޖާގަ، ބޭނުންވާ ކަންކަން. އެކަންކަން އިރާދަކުރެއްވިއްޔާ އެއީ މިއަހަރު އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނެ މަޝްރޫއެއް. އޭގެ އިތުރަށް، ސްކޫލް މަޝްރޫއުގެ އިތުރަށް ސިއްހީ މަރުކަޒަށްވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ކަންތައްތައް ކޮށްދޭނަން. ޖާގަޔާ ވަސީލަތްތަކުގެ ގޮތުން ސިއްހީ މަރުކަޒުވެސް އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ކޮށްދޭނަން. އެހެންވީމަ މި ދެ މަޝްރޫއު މިއަހަރު ހަމަ ޔަގީނުންވެސް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންގޮސްދޭނަން ކަމަށް ޔަގީންކަން ދެން. އާދެ. އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ މީ އެންމެ ބޮޑަށް ހަމަ ވާހަކަ ދެކެވިގެން ދިޔަ ކަންކަމު ތެރޭ ހިމެނޭ ކަންކަން. ދެން މިއާއެކީގަ ހަމަ އެބަހުރި ކުޅިވަރާ ގުޅޭ ކަންކަން ވެސް. ޒުވާނުން މަރުކަޒު ނޫނިޔާ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރަކީ ހުއްޓިފައި މަޝްރޫއެއް. އެ މަޝްރޫއު ނޫނިޔާ ކުރިއަށް ނުދާ މަޝްރޫއެއް. އަޅުގަނޑު ކުރިން ދެންނެވިން މިގޮތަށް ހުއްޓިފަ ހުރި ކޮންމެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް މި އަންނަ މަސް ނިމުން ކުރީ، މާޗް މަސް ނިމުން ކުރީގަ ރާއްޖޭގެ ކަންކޮޅުތަކު ފެށިގެންދާނެ. މިރަށުގަ މިގޮތަށް ހުއްޓިފައި މަޝްރޫއެއްވިއްޔާ، ކައުންސިލް މެދުވެރިކޮށް ފެށިފައި މަޝްރޫއެއްވިޔަސް، އެއަށް ގެންނަންވާ ބަދަލުތައް އެކަން ކުރަމުން ދިޔަ މީހުން އަތުން ޓާމިނޭޓް ކޮށްފަ، ކައުންސިލުން ސަރުކާރުގެ ކަމާ ބެހޭ ވުޒާރާ މެދުވެރިކޮށް، އެކަން ކުރިއަށް ގެންދަން މިހާރު އޮތީ ހަމަޖެހިފަ، އެ ގެންދަންވާ ގޮތް ކަނޑައެޅިފަ. އެހެންވީމަ، ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއުތަކެއް ވެސް މިއަހަރު ތެރޭގަ ކުރިއަށް މި މަސް ތެރޭގަ ފެށިގެން ދާނެ. އެހެންވީމަ ޖުމްލަކޮށް، ބަނޑިދޫގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ގިނަ މަސައްކަތްތަކުގެ ތެރެއިން މިއަހަރު ކުރިއަށް ގެންދެވެން ހުރި ހުރިހާ މަޝްރޫއުތަކެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އަދި އޭގެ އިތުރަށް މި ދެންނެވި ފަދައިން އެންމެ މުހިއްމު މަޝްރޫއުތައް ދެ މަޝްރޫއު މައިގަނޑު ގޮތަށް މިއޮތީ. އެ ދެ މަޝްރޫއުގެ ކަންތައް ކުރިން މި ދެންނެވި ގޮތަށް ކުރާނަން. އެހެންވީމަ ޖުމްލަކޮށް އެއީ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދޭން ބޭނުންވާ އެންމެ ބޮޑު މެސެޖަކީ މި ދަތުރުގަ. ތިބޭފުޅުން ތި ދެއްވާ އެއްބާލުމަށް ތާއީދަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި ހޯލު ތެރެއިން ވެސް އަޅުގަނޑަށް ފެނިގެންދޭ، މި ހޯލު ވެސް ޒީނަތްތެރި ކުރުމަށް ގިނަ އެހެން ރަށްތަކާ ޚިލާފަށް ތިބޭފުޅުން ވަރަށް ޝައުގުވެރިކަން ދީގެން، ދިވެހި ވަންތަކަން ދައްކުވައިދޭ ގޮތަށް ވަރަށް ގިނަ ވަގުތާ މަސައްކަތް ކުރައްވާފަ އެބަހުރި. މިއީ ހަމަ ތިބޭފުޅުންގެ ހުރި ޝައުގުވެރިކަން އަޅުގަނޑުމެން ގުޅިގެން އެއްކޮށް މަސައްކަތް ކުރުމުގަ. ދިވެހި ވަންތަކަމަކީ، ޤައުމިއްޔަތަކީ، ޤައުމިއްޔަތު ކުރިއެރުމުގަ ދިވެހި ވަންތަކަމަކީ ވަރަށް މުހިއްމު ކަމެއް. ސްކޫލް ކުދިންގެ ހިތްތަކުގަ، ހާއްސަކޮށް ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުން ހިތްތަކުގަ ދިވެހި ވަންތަކަން، ދިވެހި ޤައުމުދެކެ ލޯބިވުން، ދިވެހި އައިޑެންޓިޓީ ހިމާޔަތްކުރުމުގަ ޝައުގުވެރިކަން އުފެއްދުމަކީ ފިކުރީ ތަރައްގީގަ ވަރަށް މުހިއްމު ދައުރެއް، ވަރަށް މުހިއްމު ބައެއް. އަޅުގަނޑު އަބަދުވެސް އެ ވާހަކަ މި ދައްކަނީ، ލިސްޓުކޮށްފަ އުމްރާނީ ތަރައްގީގެ ކިތަންމެ ކަމެއްވެސް ފެށިދާނެ، ކުރެވިދާނެ. އެކަމު ސިކުނޑި ތަރައްގީވާން ޖެހޭ. އަޅުގަނޑުމެންގެ ވިސްނުން ތަރައްގީވާން ޖެހޭ. ވިސްނުން ތަރައްގީ ކުރުމުގަ އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީއަށް އަނބުރާ ދާން ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ދިވެހި ވަންތަކަމާ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން. މި ދެ ކަންތައް އަޅުގަނޑުމެންގެ ހިތުގަ ވަރުގަދަޔަށް ބިންވަޅު ނެގި ތަރައްގީކޮށް، އަޅުގަނޑުމެންގެ ވިސްނުން ބައްޓަން ކުރަން ޖެހޭ. އޭރުން ވަށާ ޖެހިގެންދާ ހަގީގީ ތަރައްގީ ހާސިލްވެގެން އެ ދަނީ. ރަމަޟާން މަހުގެ ހެޔޮދުޢާ ތަހުނިޔާ ބަނޑިދޫގެ ލޮބެތި ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވެވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަނިކުފާނުގެ ވާހަކަފުޅަކީ އުއްމީދުން ފުރިގެންވާ އުފާވެރި ވާހަކަފުޅެއް. މަނިކުފާނުގެ ވާހަކަފުޅުން މިރަށުގެ ރައްޔިތުންނަށް އާ އުއްމީދުތަކެއް ލިބިގެން ހިނގައްޖެ. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، މި ހާއްސަ އުފާވެރި ރަސްމިއްޔާތު މިވަނީ ނިމުމަކާ ހަމައަށް އައިސްފަ. އެހެން ނަމަވެސް، ނިންމާލުމުގެ ކުރިން މިފަދަ ކޮންމެ ޖަލްސާއަކާ ބައްދަލުވުމަކުން ވެސް ހާމަވެގެންދާ ފާހަގަކުރެވޭ ކަމެއްގެ ވާހަކަ ހިއްސާކޮށްލަން އަޅުގަނޑު ބޭނުން. ހަގީގަތުގަވެސް މަނިކުފާނުގެ މި ދަތުރުފުޅާ މި ބައްދަލުވުމުން ވެސް ހާމަވަނީ ރައީސްގެ ހިތްޕުޅުގަ އަޅުގަނޑުމެންނަށްޓަކާ އޮތް ލޯބި. ވަކިން ހާއްސަކޮށް، ގައުމުގެ މޫނުބަލާ ލޯގަނޑު ކަމުގައިވާ އިސް ރަށްވެހިންނަށް އޮތް ގަދަރާ އިޙްތިރާމްގެ ބޮޑުކަން. އިސް ރަށްވެހިންނަށް ލޮބުވަތާ، އޯގާތެރިވެދީ ޙުރުމަތާ، އިސްކޮށް މިތާ އަޑު އައްސަވާތީ، މަނިކުފާނަށް ޝުކުރިޔާ. އާދެ، މި އުފާވެރި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެ ވަޑައިގެންދެއްވުމަށްޓަކާ އެންމެ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެންދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ.